저기 2024년 3월 그 21번 문제가 뭐 안 풀어지는 거야 아직. 근데 이제 뭐 직선의 방정식이나 막 이런 걸로 하면 풀어지는데 너무 복잡하게 풀어지는 거야. 그래서 그냥 그림으로 문제 풀었거든. 풀었는데 계산이 86인데 96으로 계산하니까 딱딱딱 떨어지는 거야. 뭐가 86으로 계산하면 루트가 나오는 거 맞는데, 아 근데 그 새끼 이야기도 안 해주고 웃고 있어. 아우 진짜 기분 나쁘 죽겠네. 아니 이거 뭐 어떻게 합니까? 숫자 계산을 잘못한 거 계속 안 풀어지길래 뭐가 문제가. 신흥 시간에 잠깐 풀어봤더니 아 숫자 계산 잘못했구만. 아 참나 환장을 놓으시네. 26일 날인가 뭐 모의고사 온다면서요. 네. 그래서 작년도 모의고사 내가 뭐 질문하기를 다 풀어줬거든요. 너도 혹시 안 되면 모의고사 문제를 풀어보고 싶어. 선생님 더운데요. 그럼 또 끄고 있잖아 지금. 아, 저 방금 껐어요. 껐는데 킨지 던지지 잘 모르겠어요. 대략 켰네. 아, 그래요? 알겠습니다. 뭐 그러면 이건 이제 내일 그럼 뭐 질문하시면 되죠. 아, 근데 정말 선생님 C단계 전까지는 풀었는데 거의 풀었어요. 근데 거기 마지막이에요 이제. 그러니까요. 굉장히. 근데 진도 보니까 여기까지는 안 당할 것 같은데. 아니 그러니까 나도 그걸 모르니까 하는 거지. 대비를 하는 거지. 내 생각으로는 2차 함수하고 2차 방정식까지 관계까지만 시험 문제 나올 것 같아. 그러니까 지금 이제 복소수 뭐더라 4차 아니 4승까지 그거 일정 하고 있거든요. 그러면 생각을 해봐. 이 사람아 그게 금방 끝나는 게 그 다음에 뭔지 알아? 2차 함수잖아. 네. 그 다음에 2차 함수하고 2차 방정식이잖아. 그 2주밖에 더 걸려? 그러면 4월 12일에 끝난다는 소리야. 네. 그러면 4월 19일까지 해가지고 거기 나갈 가능성이 있다는 거야 지금. 너희들 29일날 시험을 보니까 30일날 시험을 보니까 19일까지 진도로 나갈 가능성이 있다는 거야. 그러니까 안 하기도 애매하단 말이지. 뭔 말인지 이해돼? 네. 그럼 뭐 안 하면 나는 좋지. 안 하면 좋지만은 뭐 안 할 수가 있나. 뭐 준비를 안 해놓으면 뭐 당하는 수밖에 없잖아. 오늘은 뭐 어쨌거나 여러 가지 방정식에 대해서 질문을 한번 해보십시오. 질문도 적어가지고. 적으면 이제 저기 C단 혼자서 문제 풀면 돼요. 713번, 713번, 718번, 718번, 727번, 727번, 732번, 732번, 748번. 748번. 네. 문제 다 하면 이제 끝나면 뭐 하면 되면 혼자서 이제 이거 풀어야 C단계 문제 풀면 됩니다. 나풀 안 가져. 아니 가져오시지 어쩌자고. 나보다 뭐 어떻게 하자고 그렇습니까? 내일 가져오세요. 내일. 네. 내일 이거하고 마플 그 뒤쪽에 문제 저기 700 어제 902번까지만 풀었으니까 저거 딱 풀면 딱 맞을 거예요 아마. 내일은. 다음 주가 26일 날 올 거 아니에요. 네. 26일 날 올 때 저기 시험 그거 물어보고 오세요. 물어보고 어디까지 이번에 시험 네. 중간고사 시험 범위가 어느 정도 될 거겠냐고 물어봐야 대비를 할 수 있는 거지. 뭔 말인지 이해돼요? 예. 물어보고. 왜냐면 다음 주가 3월 말일 주니까 물어보고 오시라고. 시험이 어느 정도일 거겠냐. 물어보시는 게 좋습니다. 뭐 정주에 가서 물어보세요. 뭐 건들건들에 가서 물어보면 몰라 이 새끼야 이렇게 되는 거고. 아니 왜냐면 국공립 선생님들한테는 그럴 필요가 없어요. 그 선생님들은 공무원이기 때문에 그럴 필요가 없어요. 조심하게 물어보면 돼요. 그 사람이 뭐 나 무슨 뭐 옥화박혀가 있는 것도 아니고 뭐 옥화신경이 있는 것도 아닐 거 아니에요. 이게 사립하고 좀 다릅니다. 국공립은.
자, 713번 문제 봐볼게요. x의 3승 뭐가 돼? 마이너스 4x의 제곱 플러스 뭐가 돼? k 더하기 3의 x 빼기 얼마? k는요. 이 서로 다른 세 실근이 직각삼각형이 세 변의 길이일 때 실수 k의 값을 구하시오 그랬습니다. 내가 어떻게 가르쳤지? 3차 우리가 아는 고등학교 1학년 때 3차식이 나오면 인수분해. 인수분해가 반드시 안 되는 문제를 낼 수가 없어요. 고1 때는. 네. 고2, 3 때는 안 내는 그런 문제 내기도 하는데 고1 때는 그런 문제를 낼 수가 없다. 그러니까 얼마 대입하면 제로가 되는가를 판단해야죠. 당연히 1이죠. 아, 1. 네. 왜 그러냐면 이게 K-K니까. 그래서 1을 대입을 해두면 1 마이너스 4 K 더하기 3 마이너스 K 1 1 1 마이너스 3 마이너스 3 K K 제로 이렇게 돼요. 따라서 X 빼기 1 X의 좀 마이너스 얼마 3X 더하기 얼마 K는 제로 이렇게 돼요. 그러니까 하나의 근이 2이거나 알파이거나 베타가 되겠지. 이해됐어? 네. 그러면 알파 더하기 베타는 얼마니? 3. 3이지. 네. 두 개를 더하기 해서 3이다라는 말은 1보다 큰 놈이 반드시 존재할 수밖에 없다는 소리야. 네. 아니 이 알파와 베타가 음수일 리는 없을 거 아니니. 왜 그렇지? 서로 다른 두 식은 아니지. 문제를 읽어봐봐. 직각삼각형의 세 변이. 세 변은 길이라고 했기 때문에 다 양수인 거야. 네. 그러니까 이걸 아무리 적다 하더라도 이 1.5보다는 최소한 크니까 1이 제일 큰 변의 길이가 될 리는 없을 거라. 내용 여기까지 이해돼? 네. 그래서 내 머릿속에 이렇게 생각을 해봐봐. 물론 이거의 값은 당연히 뭐 양수 뭐 이런 형태가 될 건데 베타가 제일 크다라고 가정을 해주면 이게 직각삼각형이 된다고 그랬지? 네. 그러니까 당연히 뭐가 돼? 베타의 제곱은 알파의 제곱 더하기 얼마? 1 이런 꼴이 되겠지. 따라서 얘를 이쪽으로 이동을 해주면 베타 마이너스 알파 베타 플러스 얼마? 알파는 1 여기가 지금 뭐냐? 얘가 3이요. 3 그러니까 3분의 1 그러니까 베타 마이너스 알파는 3분의 1이야. 두 개를 더하기 해볼까? 네. 두 개 더하기 해주니까 얼마나 되니? 2 베타. 이 베타는 3분의 얼마나 돼? 10 베타는 뭐가 돼? 3분의 5 베타가 3분의 5가 되니까 알파는 뭐가 되니? 3분의 4. 3분의 4 이렇게 되겠지. 이해됐어? 전 값을 구하고자 하는 게 뭐지? K. K가 둘이 곱하기. 자, 두 분의 곱하기 이거 곱하기 좀 뭐가 돼? 9분의 얼마? 20 4, 5, 20 이게 바로 뭐가 돼? K. K가 되는 거지. 네. 됐습니까? 네.
선생님 생각으로는 고체 방정식 나올 가능성이 되게 높아요. 오메가 때문에. 무슨 말인지 알겠어요? 오메가 문제 때문에 낼 가능성이 되게 높아요. 718번으로 가볼게요. 718번 뭐가 돼? x의 3승 5x의 제곱 더하기 얼마? 2x 더하기 k는요. 세 근이 모두 정수이고 한 근이 다른 한 근의 2배일 때 뭐한다? 상수 k의 값을 구하시오. 알파, 2알파, 베타 뭐 세 근을 이렇게 우리가 나눠주면 되잖아요. 네. 무슨 말하는지 이해됐어요? 예. 이렇게 나눠주면 돼요. 자, 이렇게 되면 이걸 다 더하기 해줘. 그럼 뭐가 돼? 3알파 플러스 베타 5 이렇게 되죠. 이해돼요? 네. 이렇게 곱하기 해줘. 2알파의 제곱. 이렇게 곱하기 해줘. 2알파 베타. 이렇게 곱하기 해줘. 알파 베타. 이것은 뭐가 돼? 2 이렇게 되죠. 그러니까 2알파의 제곱 더하기 3알파 베타는 2 이것이니까 베타는 뭐가 되지? 베타는 5 마이너스 3알파예요. 2알파의 제곱 더하기 얼마? 3알파 베타 대신에 5 마이너스 3알파는 2 이거 계산 9알파의 제곱 마이너스 7알파의 제곱 더하기 뭐가 돼? 15알파 빼기 얼마? 2는요? 알파, 7알파, 2, 1, 음수. 이해돼요? 네. 그러니까 알파는 2이거나. 근데 모두 다 정수로 했으니까 알파는 2가 돼야죠. 그러니까 뭐가 되냐고? 2, 4. 알파가 2가 되니까 어디 있어? 여기다 2 갖다 대야겠지. 베타는 뭐가 돼? 마이너스. 세분은 이제 다 곱하기 해줘. 마이너스 8은 뭐가 돼? 마이너스 k. k는 바로 8이 되겠지. 이해돼요? 네. 근과 계수의 관계 문제 풀려면 미쳐버립니다. 어디에다 마이너스를 붙이는지 그것도 헤매면은 머리 돌아버리죠. 네. 그 정도까지는 저. 아이 모르죠 내가. 그래가지고 또 실수했습니다 이러면 내 머리가 아파버리죠. 네. 어떻게 해야 되나 막 이러면서. 오늘 날씨가 엄청 좋네요. 네, 더워요, 더워. 내가 오늘 쉬는 날이었으면 서울 가도 대마고 있었을 건데 새총을 딱 가져가가지고요. 여기 콩 여기 딱 해가지고 저희 그 구구 새끼들 다 싸서 다 죽였을 거야. 대가를 다 부셔버렸네. 그놈들은 달걀도 던지고 연병을 하던데. 네, 된 것 같네요. 727번을 보고 자, 3차 방정식 뭐라고 되어 있냐? x의 3선 3x의 제곱 px 더하기 얼마? q는 0 두 헉은 알파하고 알파의 제곱과 한 실근 뭐? 베타를 갖는다. 얘는 뭐가 되고 허근이고 얘는 실근이라는 소리야. 네. 가질 때 뭐한다? P, Q, P 곱하기 Q의 값을 구하시오 그랬습니다. 이해됐습니까? 예. 그러면 이게 이제 두 개의 허근이라고 지금 돼 있어요.
이것과 이것은 허근이라니까. 여기서 PQ가 무슨 수래? 실수. 실수래. 네. 그러면 이것을 제곱을 해서 허근이라는 말은 네. 순허수라는 것은 의미하지 않는다는 소리야. 이해돼? 네. 그리고 얘가 실수가 아니라 허수야. 그러니까 얘가 하나의 금, 즉 A 더하기 BI이면 이 놈은 A 빼기 BI라는 소리야. 얘가 이것의 하나의 근이면 뭐한다? A 빼기 BI도 이것의 근이 된다는 소리야. 이해됐어? 네. 그 다음에 뭐가 돼? 또 하나는 베타 이렇게 된다는 소리야. 그러니까 알파의 제곱 미! 이 허근이다 이 말이에요. 그럼 허근 알파도 알파의 제곱도 허근이라는 말 우리가 하나의 근이 A 더하기 B이면 또 다른 거는 A 빼기 B이잖아요. 그러니까 지금 저 A 빼기 BI의 제곱. 아니 얘를 제곱하면 얘가 나온다는 소리지. 무슨 말이냐 너 야 하나의 근이 3 플러스 2i면 또 다른 건 3 빼기 2i가 되는 건 맞잖아. 3 더하기 2i가 허근이고 3 빼기 2i가 허근이잖아. 그러니까 좀 제곱되는 좀. 그러니까 알파의 제곱이 뭐가 된다고? A 빼기 BI가 될 수밖에 없다고. 왜? 하나의 근이 A 플러스 BI면 또 다른 거는 무조건 A 빼기 BI가 나오기 때문에 그렇다고. 그런데 알파의 제곱이 허근이고 알파도 허근이고 알파의 제곱도 허근이라고 그랬으니까 만약에 알파를 내가 뭐라고 쓴다면 A 더하기 BI라고 쓴다면 알파의 제곱은 무조건 A 빼기 BI가 될 수밖에 없다 이 말이라고. 이해됐어 여기까지? 예. 그러면 이제 이거 더하기 이거 뭐다? 2A 더하기 얼마? 베타는 얼마? 3이 되라는 소리지. 또 A를 제곱하면 A하고 같다는 소리야. 얘 제곱을 해봐. 얼마가 돼? A제곱 마이너스 B제곱 더하기 얼마? 2ABI. 이것은 A 빼기 BI하고 같다는 소리야. 그러니까 A제곱 빼기 얼마? B제곱은 A가 돼야 되고 2AB라는 것은 마이너스 B가 돼야 된다. 네. 이해됐어? 근데 B가 0일 수는 없어. B가 0이 돼버리면 다 무슨 수가 돼버려? 실수가. 실수가 돼버리니까 허근이 될 수가 없는 거지. 네. 그러니까 B가 0이 아니니까 약분시켜주면 돼요. 그러니까 뭐가 돼? A는 마이너스 2분의 1 되겠지. A가 마이너스 2분의 1이면 뭐가 돼? 베타는 뭐가 되지? 4 이렇게 되겠지. 네. 그 다음에 여기다 이걸 갖다 대입해 주니까 여기는 뭐가 되냐? 4분의 1이 되고 B의 제곱이 되고 마이너스 2분의 1이 되겠죠. 그래서 B의 제곱은 뭐가 돼? 4분의 3이 되고 B의 값은 플러스 마이너스 2분의 루트 3 이렇게 되겠지. 이해돼요? 네. 여기서 이제 뭘로 썼을까? 아 그렇지. 뭐 플러스 마이너스 뭘로 써도 상관없네. 그럼. 그러니까 하나의 근이 뭐가 되냐면 2분의 뭐가 돼? 2분의 뭐가 돼? 마이너스 1 마이너스 루트 3i면 또 다른 거는 2분의 마이너스 1 플러스 루트 3i가 되고 또 다른 거는 뭐가 돼? 4 이렇게 세 개의 근이 나온다는 소리지. 이해됐어? 네. 이거 뭐 P하고 Q는 다 구하지. 이거 곱하고 이거 곱하면 P 이거 다 곱하면 마이너스 Q 네. 이게 바로 답이 되는 거지. 그래서 뭐 굳이 답을 구해주면 이게 맨날 이거 숫자 계산해가지고 맨날 틀리는 아니 문제를 이렇게 풀면 다 되는데 문제는 맨날 숫자 계산을 우리가 틀리는 머리 아픕니다. 같이 한번 해볼까요? 이거 두 개 계산을 하자. 4분의 앞에 거의 제곱 1 마이너스 뒤에 거의 제곱 얼마나 되니? 뒤에 거의 제곱을 해주면 플러스 3. 무슨 소리야? 뭐 플러스 3이니 플러스 3 그러니까 얘는 일단 첫 번째 두 번째 곱하면 1이 되고 그 다음에 두 번째 세 번째로 곱하게 해줘. 얼마가 돼? 두 번째 세 번째로 곱하게 해주라니까? 마이너스 4 플러스 4. 아니지 이렇게 곱하게 해줘. 그러니까요.
2분의 아니 뭔 약분 시켜주니까 2가 되니까 마이너스 2 플러스 2 루트 3i 그 다음에 세 번째 첫 번째로 또 곱해 뭐가 돼? 마이너스 2 루트 3i 이렇게 되겠지. 이해됐지? 그치? 이게 바로 뭐가 된다고? p가 된다. 그래서 p의 결과는 마이너스 3 이렇게 된다. 이해됐어? 네. 그 다음에 PQR은 이거 다 곱하기 하는 거 이거 곱하면 1이야. 여기가 곱하니까 4야. 이것은 바로 마이너스 Q가 되겠지. Q는 마이너스 4. P 곱하기 Q를 알았으니까 4, 3, 12가 바로 답이 됩니다. 뭐 계산하는 거야. 계산 잘 하시면 됩니다. 예, 두뇌도 훈련을 시켜야 이게 머리가 잘 돌아갑니다. 맨날 훈련하셔야 돼요. 솔직히 3차, 4차가 더 쉬워요. 저는 그럴 리가 있나? 함수가 제일 어려운 것 같아요. 네. 됐어요? 네. 자, 다음에 732번으로 가볼게요. 자, 우리가 오메가에 대한 문제는 시험 문제 나온다고 제가 여러 번 지금 이야기하고 있습니다. 이거 아니면 오메가의 x의 삼성은 1, 두 가지밖에 없다고 여러 번 이야기했어요. 네. 이게 하나거나 오메가면 오메가의 삼성은 뭐라고? 마이너스 1이라니까 이쪽으로 이동한 다음에 인수분해줘. x의 제곱 마이너스 x 더하기 1은 0. x는 마이너스 1이라는 것은 허수가 아니란 말이야. 네. 그러니까 오메가가 마이너스 1 이런 건 잘못된 이야기야. 이것이 0이 되게 하는 것은 판별식을 따져보니까 음수. 네. 그러니까 허근이란 말이지. 그러니까 오메가를 여기다 대고도 성립하는 거야. 그러니까 뭐가 성립해? 오메가의 제곱 마이너스 오메가 플러스 1은 0. 이게 성립하는 거야. 실질적으로 오메가의 값을 구하면 2분의 뭐가 돼? 1 플러스 마이너스 루트 3i가 오메가가 되겠지. 네. 그러니까 하나의 거는 오메가라고 생각하면 또 다른 거는 오메가 바가 되는 거지. 왜냐면 여기에 이게 다 실수니까 하나의 근이 오메가면 또 다른 건 오메가 바가 된다니까 무조건. 네. 왜? 허수기 때문에. 이해돼? 네. A 더하기 B, I 하나가 A 더하기 BI면 또 다른 거는 무조건 A 빼기 BI가 나올 수밖에 없다. 근데 이 두 개를 다 뭐가 돼? 1이 되고 두 개를 곱하기 하면 뭐가 돼? 역시 1이 되고 네. 이런 네 가지를 알고 이제 문제를 풀면 되는 거예요. 뭔 말인지 이해돼요? 네. 그러면 여기에 지금 뭐라고 지금 말이 나와 있냐면 오메가 마이너스 1에 뭐가 돼? n승은 오메가 바 분의 뭐가 돼? 오메가 바의 n승을 만족시키면 50 이하의 n의 자연수의 개수를 구하시면 됐습니다. 봐보세요. 이거 이쪽으로 가고 이거 이쪽으로 가니까 뭐가 돼?
오메가 제곱. 제곱은 그러니까 이것은 뭐가 돼? 오메가의 2n승은 이런 소리지. 네. 그 다음에 오메가 더하기 오메가 바는 뭐니? 1. 1. 그러니까 이건 오메가 바의 n승하고 똑같다 이런 소리예요. 이해돼? 네. 그러면 너 굳이 내가 이걸 쓴다면 자 오메가 바는 뭐가 되겠어? 오메가 분의 1. 따라서 여기는 뭐가 되냐면 오메가의 n승분의 1이 돼. 여기에 오메가의 2n승. 이걸 곱하겠죠. 오메가의 2n승 곱하기 오메가의 n승은 1이 되라 이런 소리지. 네. 밑이 똑같고 곱으로 연결되어 있으면 지수끼리 더하라 이런 소리야. 그럼 오메가의 뭐가 돼? 3n승은 1. 1이 되게 하는 자 뭐가 돼? 오메가의 6승 1이겠지. 네. 그러니까 당연히 뭐가 되겠어? 6, 12 이런 거잖아. 그러니까 이 애는 뭐가 돼? 2, 4. 4, 뺑뺑뺑뺑 네. 짝수가 돼야 되겠지. 네. 뭔 말인지 이해돼? 네. 그런데 이 n이 뭐 한다고? 52야. 50이야? 짝수 25개죠. 무슨 말 하는지 이해돼요? 네. 됐어요? 네. 자, 748번 가볼게요. 아 이게 딱 그 한 가지가 안 떠올라가지고 문제를 못 푼. 748번요. 아니, 네, 아니요 그냥 전체적으로. 한 가지 뭐 볼까? 약간 딱한 가지. 각 문제마다 네. 748번은 이런 문제입니다. x의 제곱 플러스 얼마 y의 제곱은 5가 되고 2x 더하기 y는 k 이거의 해가 오직 한 쌍만 존재하도록 모든 실수 k의 값의 곱을 구하시오 했습니다. 어이 y의 값이 뭐라고? 마이너스 2x 더하기 k라니까 네. 이 값을 여기다 대입했죠. 그럼 뭐가 돼요? x의 제곱 더하기 얘를 제곱할 거예요. 4x의 제곱 마이너스 4kx 더하기 얼마? k의 제곱 5 이렇게 돼요. 5x의 제곱 마이너스 4kx 더하기 얼마? k제곱 마이너스 5는요 오직 하나의 근을 가지래. 아그 말은 뭐라고? 중근이. 중근이라고. b 프라임의 제곱 4k의 제곱 마이너스 ac가 5의 k의 제곱 마이너스 25가 제로가 됩니다. 이해돼요? 예. 따라 k의 값은 뭐가 되니? 플러스 마이너스 5가 되겠지. 아, 그게 아닌가요? 이렇게 계산하니까 뭐가 되냐고 마이너스 k의 제곱 플러스 뭐가 돼? 125는 제로. k의 값은 뭐가 돼? 5 루트 5. k가 플러스 마이너스 5 루트 5네요. 뭐라고? k가 플러스 마이너스 5 루트 5라고. 네. 이해돼요? 예. 그런데 지금 구하고자 하는 게 뭐라고요? 저거의 값을. 아, 이게 곱을 구하라고요? 곱 마이너스 100, 마이너스 뭐가 돼? 125. 한 쌍만 오직 한 쌍만 존재하도록 하는 모든 k의 값에 곱을 구하시오 그랬어요. 내가 한 쌍이라는 게 충분을 가지라는 소리라는 거예요. 중근을 가지는. 이걸 여기다 대입했어요. 그럼 뭐가 돼요? 4k 중 마이너스 4kx 플러스 k제곱은 5.
계산하니까 뭐가 돼? 5x의 좀 마이너스 4kx 플러스 있는 제로 b 프라임의 좀 마이너스 ac ac 얘가 25가 아니구나. 이래서 맨날 틀려. 미쳐버려. 아 5네 5. 이래서 맨날 틀립니다. 이래서. 그래서 뭐 이렇게 계산하니까 뭐가 돼? 마이너스 k의 제곱 플러스 얼마? 25는 제로. 그래서 답은 마이너스 25가 되겠죠. 예, 맨날 이래서 틀립니다. 이래서. 뭐 틀려 맨날 숫자 계산 잘못해서 틀린 거지. 다 됐어요? 네. 끕니다.